খান্দার জাগা নাই। কই যাইতাম এই বাচ্চা উচ্চা লইয়া? বাচ্চা হাচ্চা লইয়া যাইবার জাগা নাই রে বাবা। আর ত্রাণ টান ইতা চেয়ারম্যান মেম্বার বা স্থানীয় কেউ আপনার লগে যোগাযোগ আছে? আমরা কেউ দিছে আছে না কোনটা। আমরা এই সাহায্য দিতাছে তারা হারে মানষে খাইতাছে। আজকে কিতা খাইলাতে? ও, আজকে ও তো সিরা ভিজাই খাইছে। সিরা ভিজাই, ভাতুত নাই নি, চাউলটা? জি না। আর কালকে দিছেন আমরা মালিকে খানি। মালিকে ভাত দিছিলা, কালকে কোন টাইমে দিছেন? ও 12টা 1টার সময়। 12টা আর দিছেন না? জি না। তো কালকে রাইত খাইছে, কালকে দিনও খাইছিলা 12টা 1টার সময়। জি। আর এখনো না খাইয়া আছো, খালি সিরা মুড়ি খাইয়া। মুড়ি খাই। শুকনা খাবার। বাচ্চা কাচ্চা লইয়া? ও তো আমার এই তিনটা বাচ্চা। তো বাচ্চা কাচ্চা সহ লইয়া আপনারা কালকে 12টা পর থেকে এখনো ভাত না খাইয়া? এরাতে আছে, তখন যাইতাম কই পানির মাঝে? বর্ষার মাঝে তো যাইবার মতন না। খালি শুকনা খাবার? ও, শুকনা খাবার। ও, সিরা দেখাও, মুড়ি দেখাও। আপনারা আগে আছলা কোন জায়গাত? আছলাম আমরা ওই সামনে বাড়ি, কলোনি। কলোনিত আছলা। এটা তো লেগে হসপিটাল, নতুন হসপিটাল, গোয়ালাবাজার। এটা। কিন্তু আপনারা কয়টা ফ্যামিলি আছেন? এখানে আছি আমরা একটা, দুইটা, তিনটা, সাতটা। চারটা, পাঁচটা। তো সাতজনও সেম অবস্থা নি? জি, আর নিচে একজন আছে। নিচে একজন। আচ্ছা, আচ্ছা। কি কষ্ট কইরা চল রাখিলা আপনারা, কালকে খাইছিলা 12টা। করবা রে বাবা, কোহালা তাহলে হুনি হিরাই থাকবো। এটা হচ্ছে আমরা কোহাল। পানি আইছে, এখন আমরা কোনো দরবার কিস্তা আছে। কাপড়ে চুপড়ে যা আছে সব ফালাই থই আইছি, ছাগলে ডাইলে, এটা কোনো আনবার মতো না, সব গেছে বাসি। ঠিক আছে। এটা কোনো আনার মতো না। এটা কোনো বাচ্চা বাঁচাইবা না, জিহুদ বাঁচাই আইবা না, আমরা এই জিনিস আমরা কেমত আছি। হয়, হয়। এটা কেমত নেই। হুট করি পানি আইলো সকালে। জি। রাইতে আমরা ঘুমাইছি বালাতা, সকালে উঠে দেখি আমরা সহি উঠে চলে গেছে। না, আইবার কি বা? অতান হানি পানি আমরা হুরু তারা লই গেছি। তার গলা পানি ভাঙ্গিয়া লই আইছুন? জি। ইয়া, সুবহানাল্লাহ। ও তো দেখো না, এখনো গলা হানি আছে। তো এখনো পানি কমছে না আপনার? জি না, অতান পানি এখনো গরম। কোমর পানি রইছে? জি। জীবন বাঁচানি ইয়ান আছে, ইয়ান আছে। কিন্তু ফ্যানও নাই, গরম আছে, কিলা থাকবেন? এবার তো থাকতেছি, ফ্যান নাই, কারেন্ট নাই, তা নাই। মোম টোম আছে নিতে, light fight charge কালকে দিয়ে গেছেন একবার, তিনটা মোম। তিনটা না তিন বাক্স? তিনটে। তিনটা মাত্র? তিনটে মোম দিয়ে গেছে, আর আধা কেজি সিরা দিয়ে গেছে, 250 ডাইল দিয়ে গেছে, এইটা। আমি তো হুনি বাবা, কালকে 12টার সময় খাইছেন ভাত, এখনো ফুটতা লইয়া। হ্যাঁ? এখানে গ্যাস নাই, গ্যাস নাই, রান্তা কিতা দাম আছে, ও মালিক এখানে দেয় না রানবার লাগি, লাকড়ি দিয়া রান্ধন লাগে না। তা গ্যাস চালাই না, লাকড়ি রানবার লাগি দেয় না, কও। না, এখানে ওয়াল খালা হয়ে যাবো গা, তো এটা সাফ করবো। মানুষ বাচ্চা নি। না, আমরা ওয়াল খালা হয়ে যাবো, তোমরা গ্যাস আনিয়ে রান্ধো। ওয়াল তো ধইলে মানে ওয়াল খালা হয়ে যাবো করতারা। জি। রানলে গ্যাস দিয়ে রানতে। ও, তখন আমরা গ্যাস খাইতাম। নিজেও চাউল কিনে খাইতে পারে না গ্যাস। আমরা গ্যাস খাইতাম। নতুন বিল্ডিং, নতুন, এটা হসপিটাল তো, সরকারি ওটা এখন হসপিটাল। নতুন শুরু করছে। হ্যাঁ, হ্যাঁ। আর সব তারপরে তো হসপিটাল, নতুন বিল্ডিং। রান্দাই তো আছেন তিন বেলা। আমি কই এক বেলা রান্দাইলে তো বাচ্চা কাচ্চা আমরা খাই আর না খাই, বাচ্চা কাচ্চার মুখ ওলা দেওয়া চাই, বড়টা গ্যাস সিলিন্ডার আপনার ফ্যামিলি অন্য করে রানবা বাচ্চা, এক গ্যাসে। খালা হইলে এক জায়গা হয়ে যাবে। গ্যাস চাইলে আমরা হঠাৎ গ্যাস দিলাম, আমরা রান্দা খাই মনে। হ্যাঁ। না, গ্যাস খাইতা না। হেরা কয়, তোমরা ওই নিচে গিয়া রান্ধো, পানির দাল আছে। ঘর বান্ধে তো এখানে রান্ধো, রান্ধে এখান থেকে নিয়ে নিয়ে খাও। অত হানি ভাঙ্গি আনিয়ে, পুরো তারা রান্ধে খাওয়াইবো মতো। ও না। যে যাও, যাইলাম দুলা চাল হাত লইয়া রানলাম, দু একটা লইয়া ফিরে গেলাম গা, তে তো আমার জিহুতে রিজিক শেষ। গরু চাউল টুল, চাউল আসলো নাকি? ধান জি না, কোনটা আসেনি। চাল মনে হয় 15-20 কেজি চাল আমরা আনছিলাম। লগে আনছো? কিনে আনছিলাম। আইনে রাইতে তো আমরা হইতে আপনার হাজবেন্ড আছইন নি, জামাই আছইন নি? জি, আছে। কিতা করইন তাইন? তাইন বাঙ্গারি। বাঙ্গারি। তো তাইন এখন তো ইনকাম নাই এখন, না, এখন তো আজকে 15-20 দিন ধরে বইয়া খাইতাছি। তাইনও কামো নাই নি? জি না। কই দিতা? কুনু বাঙ্গারি দিতা? হরানো পানি। না, বাবা তো কষ্ট। যে হান্দা যাই হান্দা তো সাগর। ও, সাগর। ঠিক আছে। এই পানির মাঝে কাজ করতে গিয়া। সাথে যে ভিউয়ার্স যারা ভিডিও দেখরা, দয়া করে তারা হেল্প করার চেষ্টা করবা। দেশে বিদেশে যারা আছইন, তারা, আমি তো আপনারা কইছইন তো, আমরার বইনে বইনে যেন কালকে 12টার সময় খাইছিলা ভাত, কিছু ত্রাণ সামগ্রী দিছিলা, তার মালিকে দিছিলা, নায় নি? জি। মালিকে দিছিলা 12টার সময়, বাট এখন করি প্রায় 5টা হয়ে গেছে, এখনো তারা ভাত খানি না, তারা আছইন, আপনারা দেখরা। সে সিরা মুড়ি লইয়া আছইন তারা, সিরা মুড়ি, বাচ্চা কাচ্চা লইয়া। সিরা নে? জি। সিরা মুড়ি। কালকে 12টার পর থেকে, দিনও 12টার পর থেকে এখন 5টা পর্যন্ত তারা ও মুড়ির উপরে আছইন। ভিউয়ার্স যারা দেখরা, ত্রাণ সামগ্রী দিরা, দয়া করে চেষ্টা করবা সকলে চাউল দেওয়ার, কারণ মুড়ি খাইয়া বাঁচা যায় ঠিক আছে, বাট চাউল তো অবশ্যই ইম্পর্টেন্ট দরকার। গুড়াতা না বাজছে, জুতা বাজতে দিলা। ও, ফুরুত্তা বাজতে গেলা, ফুরুত্তাও ঠিক আছে, ফুরুত্তা তো। ফুরুত্তা তো আর বাচ্চারা বুঝতো না। আচ্ছা, তে যাই, ঠিক আছে, মানুষ জান আল্লাহর দোয়া করবো আমরার লাগি। হ্যাঁ, তোমরা দোয়া করো, আমরা যাতে খাইতে পারতাম সন্তান। ও, ইনশাআল্লাহ। কাইন্দো না, কিতা করবা?